না, না। উবাও না, উবাও, উবাও, উবাও। উবাও। চাচা, কিতা অইছে? তুই মশা, স্যার, মশা, স্যার। ভাগ বেটা। মানষে মারবা বেটা, কি সাবল লিয়া বার অইছে। চল। ইবার তো সারাও দিলাইছি, নেন। অয়, অয়। আর মাত কিতা জানো? হ্যাঁ। ই সারা তো দেওয়া অই শেষ নাই না। ইবাদু শেষ। রইছে তো খালি অবাদু। অয়, অয়। হ্যাঁ? অবাদু আজকের মাঝে শেষ করিয়া যাইমু গিয়া। অরুণোদয় পাইতা করিয়া। ই সারা মানু তো খুশ। যাইবা 13 তারিখ মিটিংও। খালি মানু আর মানু দেখাইতাম পারমু দাদারে, বুঝছত নি? গতিকে অবাদু অখান শেষ করিয়া সারা দিয়া যাই। সারা মানষে কইবা বুলে অরুণোদয় ইবার পাইলিমু। খালি মানু আর মানু যাইবা দেখবা, লাইন ধরি যাইবা, অটো রিজার্ভ করি যাইবা, কতটা করি যাইবা দেখবা, খালি এক অরুণোদয়র আশায়। আর এক মাত কিতা জানো নি? দাদারে গিয়া কওয়া লাগবো, চেয়ার আরো বাড়ানির লাগি। চেয়ার না কারণ যে পরিমাণ মানুষ যাইবা, ইতা চেয়ারে অইতো নায়। ইনো যে চেয়ার তাইন দিছইন, ইতা চেয়ার দি অইতো নায়। মানু উবাত রইলে কিন্তু মানুষ খুশ অইতা নায়। খুব জোর করবা মানষে, কাগজ কইবা ইতা এক বস্তা অইযিবো। কাগজ বস্তা অউক, হায় রে হায়, তুই কাগজর চিন্তা করস কিয়া? কাগজ বস্তা বস্তা অউক, ইতা বাদে বাদে দেখা যাইবো। চল। খালি মানুষ দেখাইতাম না। খালি মানু দেখাইবার দরকার। কইয়ার দাদার টেকনিক ঠিক আছে রে বেটা, বুঝছত নি? এক এক সময় এক এক ইস্যু বার করি না রে, ভোট পাইবার লাগিয়া। ইতা আর আমার মাথায় নিজে খেলে না রে, বউত দিন থাকি লইয়া আমি লগে অইয়া আটিয়ার। ইতা আমার মাথাত হামায় না। এইবার দেখবে, অউ আরেক নয়া এক ইস্যু বার করছইন না নি? অউ যে অরুণোদয় আরখান লইয়া, অউ ইতা দিয়া দেখবে ভোট জমাইলিবা। শেষ। মানষে তে বুঝু পাইন না কুনতা। বুলে রে, অউ ইতা একটা টেকনিক খালাইতে ইতা ভোট পাইবার লাগি। চল, অনো কয় বাড়ি রইছে না নি? অনে করিয়া আইজ আর যাইমু গিয়া। এমএলএর মাথায়, আমরার মাথায় বউত বেশ কম আছে। ইতা বউত বেশ কম, তুই কিতা দি কিতা তুলনা। আমি আইজ 10 বছর থাকি তান লগে আছি, বুঝছত নি? এক এক সময় এক এক ইস্যু লইয়া বারইন, মানে ভোট পাইবার লাগিয়া। এইবার দেখ, ইতা আমার মাথাত নাই যে অরুণোদয় এখান লইয়া খান থাকি কিতা করলা? খান থাকি ফরম বার করিয়া কিতা করির বেটা, বুঝছত নি? কিন্তু মানে পাইবা কি না? চল, অউ তো বাড়ি রইছে না নি? ওই। অউ বাড়ি করিয়া যাই, চল। দাদা, ঘরো আছইন নি? ও দাদা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারে চিনলাম না, খান থাকি আইলা? কইয়ার দাদা, আপনে অরুণোদয় পাইছইন নি? জি না, অরুণোদয় পাইলাম না। কইয়ার আগে কতবার অলা অরুণোদয়র ফরম উরম দিলা, ইতা ফিল আপ করি দিছো না নি বা পাইছো না নি তুমি? ইতা দিতে দিতে ইতা মিলে অইলো না। এইবার কিন্তু পাইবা, ইবার নিশ্চিত। কইয়ার, ও দাদা, আপনার নাম কিতা? আমার নাম কুদ্দুস আলী। কুদ্দুস আলী না নি? অউ দেখবা, ইবার অরুণোদয় মিলবো। কুদ্দুস আলী। কইয়ার দাদা, আপনার গ্রামর নাম কিতা? শেরপুর। শেরপুর না নি? শেরপুর। কইয়ার, তুমার ওয়ার্ড নম্বর কত? 7। 7 না নি? Ward number. কইয়ার, অউ যে তুমার রেশন কার্ড, আধার card, voter ID আর ব্যাংক অ্যাকাউন্ট সারা লইয়া যাইও অনো। আর এমএলএও থাকবা অনো, মানে দাদা থাকবা আরি। অনো গেলে সারা পরিচয় উরিচয় অইবো তান লগে, হ্যাঁ? আচ্ছা, অইবো। সারা লইয়া যাইও। যাইমু, মিস মারিও না, বুঝছো নি? যাইমু, আচ্ছা। 13 তারিখ। খুব খেয়াল করি যাইও, এইবার কিন্তু অরুণোদয় অইবো। তুমি তো আমার বহুত ভালা কাম অইছে, অরুণোদয় এগু পাইমু। ওই পাইবা, পাইবা, এইবার পাইবা। আচ্ছা, ঠিক আছে। নিশ্চয় পাইবা, দেখবা। মিস অইতো না। মিস মারতো না এইবার, দেখবা। দেখছত নি, মানু কত খুশ অরুণোদয়র আশায়, কত মানষে অরুণোদয় পাইছইন না, এইবার কিন্তু অরুণোদয় অইবো। চল। ইতা পথ ইয়া আল্লাহ রে, ইতা চাচাইবা কাটা কুটা কিতা কিতি যত বনে বানে আটিলাম রে বেটা, বুঝছত নি? হে বেটা তো এমএলএ অইবো, কিন্তু আমরারে যত হেরান করাইন লইলো, অগুর এড়া বায়দি, হগুর এড়া বায়দি, আটিতে, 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 মানষর খালি তার কারণে ইতা। চল, কিতা ফায়দা অইতো রে বেটা, মাতিয়া লাভ নাই। ও, আইজ 10 বছর থাকি কুনু ফায়দা অর নি? কিচ্ছু নাই, ওইবার লাস্ট দেখিলে আরি। ইবাড়িও শেষ, আর অনো কয় বাড়ি রইছে, যে পরিমাণ মানুষ খাতায় উতায় দাঁড়াইন না, কত অরুণোদয় পাইতা করি খালি মানষে ইয়ো করতরা। এরে, যে পরিমাণ এস্টিমেট করা অইলো চেয়ার, মনো অইলা 1500-1600, ইতা অইতো নায়। ইতা আরো বউত চেয়ার লাগবো। দাদারে গিয়া কইলো, ওই তিন ডাবল লাগবো। ইতা চেয়ার দি অইতো নায়। ও বাড়ি করিয়া যাইমু। দাদা হউ তো আছইন দেখিয়ার। ও দাদা। আল্লাহ, আল্লাহ, ও দাদা। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন না নি? জি, জি। আপনারা আসলে অনেকখান থাকি আইছইন? না, আমরারে দাদায় পাঠাইছইন। কইয়ার আপনে অরুণোদয় পাইছইন নি? বাবা রে, আর তুমি ফিরিয়া মাতরে নি? অউ দেখ আমার ঘর। তুমি যে আমার ঘর উঠিস না, অরুণোদয় তো কি কইতো? ঘরও পাইছো না তুমি, না নি? তোমরা কান থাকি আইছো? আমরা তো দাদায় পাঠাই আইছইন যে। দাদা কে চিনলাম তোমরা? দাদা নি, এমএলএ পাঠাইছইন, এমএলএ। আচ্ছা। যারার যারার অরুণোদয় নাই, তারার অরুণোদয় দেবার লাগি। ও। তে আপনে মনে হয় অরুণোদয় পাইছইন না? না। পাইছইন না নি? না। তো কইয়ার জিও, আপনার তো অরুণোদয় লাগে না নি? হ্যাঁ। তে আপনার নাম কিতা? আমার নাম নি? আরকুম আলী। আরকুম আলী না নি? ওই আপনার বাবার নাম কিতা? আমার বাবার নাম নি? সরকুম আলী। কইয়ার আপনার পরিবারর নামটা কইন। ও, আমার পরিবারর নাম নি? মুসামতে তামান্না আক্তার ফারবিন ও সুলতানা। কয়জনর নাম কিবা? একজনর নাম কও না। অউ তো অখান, মুসামতে তামান্না আক্তার ও ফারবিন নানি সুলতানা। কয়জনর নাম? একজন দেবো। তে ইনো কয়জনর নাম কও কি? আমি বুঝতে পারলাম না। মুসামতে তামান্না ফারবিন কয়জন? ও, চাইর পাঁচজন। ও সারা আমার পরিবারর নাম। ও একজনর নাম নি? অয়, অয়। আচ্ছা। কইয়ার আপনার ঘর দেখিয়ার যে আপনে বউর নামও কইছইন, কতজন হুনিয়া কইছে, আপনে জীবনে আগুয়াইতা পারতা না, অত বেটি কি আপনার? না, না, অউ একজন রে বা। ও একজন, না নি? লেখো, লেখো। তামান্না? ইয়া, মানে মুসামতে বলে লেখো। ও, মুসামতে তামান্না আক্তার ফারবিন সুলতানা। ও সুলতানা। সুলতানা, আচ্ছা। আচ্ছা। তখন ঘর পাইমু নি? ঘর হয়, আপনার ward number? Ward number অইলো গিয়া তোমার 64। 64 নম্বর। ইটা কিতা মাতো বা? আচ্ছা, যাও। 64, 64। 64, নেন। হ্যাঁ, ওয়ার্ড নম্বর বদলাই লিছি আমি। ও আচ্ছা। কইয়ার আপনার নাম নিতে সারাও লেখি লাইছি। ওই, পাইলিমু না নি? ওই, পাইলিবায়। অইলে আপনার আধার card, pan card, আর রেশন কার্ড, আর ব্যাংক অ্যাকাউন্ট, ওটা সারা লইয়া 13 তারিখ যাইও অনো মিটিং গো। ও জৈনপুর অনো মিটিং আছে। ওলা সারা যাইবা, যত অরুণোদয় পাইতা, সব মানুষ অনো যাইবা। আপনে অনো যাইন জানি। সারা ডকুমেন্ট লইয়া গিয়া। কিতা করতে হবে? অনো তো এমএলএও থাকবা। থাকলে হনো সারা ফরম টরম জমা দিয়া আইবা রে বা। তে বউকু, আমি আইয়ার। আচ্ছা যাও। না রে বেটা, মানুষটা অভাবী অইলেও অন্তর বালা আছে। বালা আছে। ও গেছে মনে হয় চা শরবত, গরমর দিন, নিশ্চয় কিচ্ছু লইয়া আর বেটায়। ওই। বেটার রে বা বইবার জাগা নাই, বুঝছো নি? গতিকে নের না, শরমর ইগর হারান না নিয়া। আচ্ছা, বারে অনো উবাইও না, খাইলিমু, চা দেখ, শরবত দেখ, যেটাও দেখ, খাইলিমু। এটা কোন সময় গেল বেটা, কিতা কিতি আনাত? যেটা আনবার তো আনিলেই তো, খাওয়াইবার লা খাওয়াইলি তো, গরমর দিন শরবতও বালা। ও দাদা, যেটা লইয়া আইবার আও রে বা। যাইতাম গিয়া আমরা দিরং গইজার গিয়া। আরো হবায় হবায় বাড়িত যাইতাম আরো। বেটাগু কইয়ার বালা আছে না? ওই মানুষটা বালা আছে, বালা আছে। এর লাগি কিতা আনাত গেছে খাবাইতো করি। ওই, বেশ কিছু লাগতো। উবাও। সাফল কি? না, না, উবাও, সাফল কি? উবাও। সাফল কি? না, না। উবাও না, উবাও, উবাও, উবাও। উবাও। চাচা, কিতা অইছে? মো স্যার, স্যার, মো স্যার। না, আমার স্যার। চাচা, আমার কিতা অইছে? আমারে কও, চাচা। সাফল লইয়া যাই না রে বা, চাচা। উবা, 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 তো সাফল স্যার। চাচা, চাচা, ইয়ে না রে বা, চাচা। তুই তো স্যার। আমি আছি তো, চাচা। উবা। উবা, কিতা অইছে তোমার? অইছে না কিতা? আমারে কও। না, না, সাফল চাচা। আমি তোমারে কই না, চাচা, তুমি সাফল তো, সাফল। ইলা করি না, চাচা। হ্যাঁ? ও চাচা, তুমি ইতা করিও না। আইজ সাফল করি বেড়াইতাম আইজ। কিতা অইছে, চাচা? খুলিয়া কও না, আমারে খুলিয়া কও, চাচা। খুলিয়া কও। হ্যাঁ? আমারে খুলিয়া কও। তারা আইছইন অরুণোদয় দিতা। আচ্ছা। আমার নামও লেখিয়া। আমার বউর নাম, আমার নাম, সারা নাম লেখি লিছে। আচ্ছা। লেখিয়া কইন, তুমি ফরম লইয়া 13 তারিখ যাই, ওই মিটিং জৈনপুর। মানে এটা মিটিং যাইতাম। প্রত্যেকটা বছর ভোট লইয়া গেলাগি, 4-5 মাস কোনো খবর নাই। ভোট আইবা 4-5 মাস আগে এক একটা ইস্যু লইয়া পারেন, একটা বিকি লইয়া পারেন। হে আইয়া আমার সারা নাম নিছে গি, এখন কয় আমি মিটিং কো। হে অনো একটা বুদ্ধি করে অনো মিটিং করতো। আর মিটিং মাউনে পাইতো। হ্যাঁ, অরুণোদয় তো কইয়া। বাবারে, আমার তো চাচির নামে অরুণোদয় পাইতাম করি কাগজ জেরক্স করতে করতে আমার কিতা লাগি গেছে। একটা বার্তা অরুণোদয় পাই না, মুটেও পাই না, মুটেও পাই না। ও জমা দিয়া আমার ইগনে আয় না, আমার ইগনে আয় না। আস্তা দুনিয়ায় আয়, আমরা আয় না। এখন তারা বার অইছইন, আরেক বিকি লইয়া বার অইছইন। ও তো নয়া মেম্বার ওটা দিছি আমার মার অরুণোদয়। ও চাচা, মাত তো ঠিক আছে। বুঝছ না? আমরা ঘরে বাইত কেউ অরুণোদয় পাই না। আচ্ছা। প্রত্যেকটা বারে গেলে ভোট আইলে তা করবা, পঞ্চায়েতে এলে করবা, ও যে কোনো ভোটে এলেও খালি ওগুই চলি যায়। আমার বউরে কয়েক বার দিছি, মায়ে কয়েক বার দিছে। ও মাঝে আবার ডিসির ফোনে আনিয়া পাইছিলা তোরা, ও কাটি লাইছে গিয়া। ও তো নয়া মেম্বার ওটা নিলাম। ও আনতে নাই। না দেই স্যার। ওখান থেকে ধরি I. Sir, sir. না, না, স্যার। স্যার। না, শান্ত মারিস না। শান্ত মারিস, ও, না, না। শান্ত মারিস না। চাচা, ঠান্ডা হও, চাচা। শান্ত মারিস না। দেই, মর সচ্চা। চাচা, হ্যাঁ? তুমি ইতা করিও না, চাচা। তারা আইছইন, অরুণোদয় ইতা কইয়া। আরে, কিতা মানে সবটা লেখলা। লেখিয়া কইতে আমি মিটিংও যাইতাম, মিটিংও। তারা হতে হতে তারা MLA I মিটিংও। অসুবিধা। অরুণোদয় বারো জি মাতি খান আমার বউর পাইছি না অরুণোদয়। যতখান কাগজ জেরক্স করছি। ও টেকা অইলে বিল্ডিং এখান বানি গেল, বিল্ডিং এখান। ওই তো আমার মায়ও এখান পাইছিল, এখন কোন কাটি লিছে। আর তারা আইছইন, ও, স্যারে কইছে মিটিং অইতাম। দেই স্যার। চাচা, মাথা ঠান্ডা করো, ঠান্ডা করো, মাথা ঠান্ডা করো, স্যার। দেখরাইন। চাচা, মাথা গরম করি না, সারা শুনো না, কত বড় বুদ্ধি খাটার। সারা নাম লেখি আনলে আমার যেতাম মিটিংও। মিটিংও যাইতাম। রদির মা বেটি, রদির মা দুনিয়া বেটি না জমাই মিটিং করাইয়া। খালি অরুণোদয় দিবা কইয়া। কিচ্ছু নাই। আচ্ছা, এখন গরম, চাচা, যাও, যেগু তো, যেগু সরকারে দের, তার নিয়ম মতো যেগু দের। আচ্ছা। ওগুদের নাম কাটলে। নাম কাটলে। আচ্ছা, এবার যদি আপনি জুইব, তুমি বাড়িতে লেবু শরবত বানাই খাও, যাও, বাড়ি যাও, যাও। মাথা গরম হয়ে গেছে, স্যার। সবটা লেখা বাদে কিতা মাতলো ইতা? খানা করিলাম না। আচ্ছা, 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 আর ধরো, হ্যাঁ, অরুণোদয়। ভাগ, ভাগ বেটা। মানষে মারবা বেটা, কি সাবল লিয়ে বার হইছে। না করছি রে বেটা, বুঝছত নি? ইতা আর না। বাদ দে ইতা, হে বেটা বুট হালাই তো। কিতা খবর, জিও, আবার হইছেন তুমি তাই? ওই, ওই, আর মাতিও না রে বা। ও বাই থাকি আইয়া বুঝছো নি, তুমি ধরায় বেটারে। বাঁচাই দিছো, নাইলে তো বেটায় জানে মারি ফেললো, ইদলো নে, যে শাবল লইয়া বার অইছিল। আমরা দৌড়িয়া ভাগিছি। তোমারে বাক্কা আগে আমি বাঁচাইয়া দিলাম, এখন আবার তুই কিতা করো? মাতিস না রে ভাই, বুঝছত নি? বেটায় যে শাবল লইয়া করো ইয়া কুদার। বেদুরা লাগিয়া কুনবায় যাইতাম, পথ আমরা ফাউরি লাইছি। বাদে হো, হবায় দি বেড়া লাগিয়া গিয়া গুফাটা দি উঠিয়া, ও বহুত চক্কর দিয়া মেইন রোড উঠিছি আমরা। দেবতে আইয়া হামাইছিলাম। আর মাতিও না রে বা, বুঝছো নি? বাদ দিলাইতাম ইতা আর না। হুনো, তুমি তাইন যে দোকান লইয়া বার অইছো, ইতা দোকান চলতো না, পুরানা দিন শেষ অই গেছে। ওটা লইয়া আটাইয়া লইয়া বাড়িত যাও। দাদা, ও যেতা কারবার, ইতা লইয়া তুমি তাইন ভাগি যাও। ইতা মানষে আগে বুঝাইলিছইন সবতা। তুমি তাইন যে দোকান লইয়া বার অইছো, ইতা দোকান মানষর গেছে আর বিকিতো না। সব মানষে বুঝাইলিছইন, মানষে কাগজ জেরক্স করাইতে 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 মানষর তিত্তা হামাই গেছে। দাদা, যাউক্কা গি আপনারা, লাফুলো আর বেইজ্জত অইবার কাম নাই। আমরা আর না রে, না রে বাবা, ইতা বাদ দিয়া যাইয়ার গিয়া। ভোটর নাম ধরা, মানষর শাবলর কুদাম খাইয়ার, কুদালর কুদাম খাইয়ার, অগিও বা মাতের, অগিও বা মাতের। ইতা না, এরে, আর মাতিও না রে বা, তুমি যাওগি চল রে, আমরা যাইগি চল। ইতা আর বাদ দিলা, তুমি বুঝছো নি, অগুর লগ খান ছাড়ি দি। ইতা ইনি, ইলাই মানষরে আইয়া কুনু জিনিস করবার লাগি, ইতা তাই পারে না, আমরা হবায় থাকমু। চল, আর না। চল, যাইগি। তুরা ভাই, থামে খানো, তুরা থামে। ইয়ানে হুনলাম খালি বাড়ি চিল্লাচিল্লি। আচ্ছা, হুনছইন রে ভাই। চিল্লাইতে না চিল্লাইতে। ও না দে বারইছি মান থাকি। আমার তোর ভাবির ইখান কতবার দিলাম। একটা বার তো নাম আয় না। আমার বাড়ির কারো নাম আয় না। মাঝানো একবার ডিসির ফরমে আনি মারে দিছিলাম। ওখান তো 3-4 মাস পর বাদে নাম কাটি গেছে। ও সামনে আইছে নি ভোট। এখন বারইছে গাঁয়ে গাঁয়ে। ও না দইতা। আইয়া আমার জিকাইতো নাম কিতা, আমার জিকাইলা, কইলাম, তোর ভাবির নাম। সারা কওয়ার বাদে কিতা কইন জানোস নি? কইন, 13 তারিখ, ও সব ডকুমেন্ট লইয়া আইতাম, জিও, জৈনপুর, অনো বুঝি মিটিং এগু আছে। অনো এমএলএ সাব আইবা, অনো যাইতাম, অনো জমা দিতাম নিয়া। আর তোমার টাচ দিছে। ও প্রত্যেকটা বছর ভোটর আগে একটা ইস্যু বার করে, মানুষ মিটিংও জমাইতে আরি, দেখাইতে আরি, মানুষ বেশ। ওটা বুঝ দিতা যে এবার অন্যতে ভাইবা, ওটা করবা, ওটা করবা, কইয়া আইবো জানি ভোট। ভোট আবার এখন তো ফাইলিবা, ফাইলিবা, আইবো ভোট, বাদে কইবা ভোট বাদে হইবা। আর ভোট বাদে আর নাই। মতলব মানুষ জমাইতে আরি ভাই, এটা একটা ইস্যু বার করছে। আজ লাগাল পাইতাম, শাবল দি বাড়ি মারি ফেলাই দিলাম। এটাও ঠিক আছে। তো কিতা করতাম হোসেন ভাই তুই, হ্যাঁ? সারা দিনে শাবল হারাইতে আসলে। ভুল, যতখান কাগজ জেরক্স করছি, অত টাকা জমাইতাম, তো বিল্ডিং বানাই দিলাম। কিন্তু ওটা তো পাইছি না। আগে তো যা, যা, ধরতাম পারছি না আমি, যা। তোর বাড়ি গেছিলা নি? আমার বাড়ি গেলে খুঁটাইয়া দিমু। চাইস, ইতো ওলা আইয়া কইবা, নাম আখান লেখি দিবা, কইবা, তে কইবা, যত যাই মিটিং করতে তারিখ, ফরম লইয়া। মানে মাউন্ট খাইতা, আগে যা। না, আমি খুঁটাইয়া দিমু। যা, যা। তুই একটা যন্ত্রণা নাই যন্ত্রণা।